రైతు సోదరులకు నమస్కారం. వరిలో తెల్ల కంకులు రాకుండా ఉండాలంటే కాండం తొలుచు పురుగును నియంత్రణ చేయాలి. ఈ కాండం తొలుచు పురుగును నియంత్రణ చేయకుండా ఉంటే ఉధృతి ఎక్కువై వరి పంటలో 70% వరకు దిగుబడి తగ్గుతుంది. వరిలో కాండం తొలుచు పురుగును నియంత్రణ చేయడానికి ప్రధానంగా 5 రకాల దశలు ఉంటాయి. ఈ 5 రకాల దశలలో కాండం తొలుచు పురుగును నియంత్రణ చేయడం ద్వారా 100% కాండం తొలుచు పురుగును నియంత్రణ చేయవచ్చును. ఈ 5 రకాల దశల గురించి వివరంగా ఈ వీడియోలో తెలుసుకుందాం. వరి మరియు ఇతర రకాల పంటలలో వచ్చే తెగుళ్ళు, చీడపీడల నివారణ మరియు యాజమాన్యం, వివిధ రకాల రసాయన మందుల గురించి తెలుసుకోవాలంటే మన కిసాన్ మన రైతు ఛానల్ను సబ్స్క్రైబ్ చేయండి. మొదటి దశ వరి నారు దశలో ఉన్నప్పుడు కాండం తొలుచు పురుగును మొదటగా నారు దశ నుండే తన సంతాన వృద్ధిని పెంచుకొని నాట్లు వేసినప్పుడు ప్రధాన పొలంలోకి వ్యాపిస్తుంది. వరి నారు దశలో ఉన్నప్పుడు వరి నారు కొనల మీద గుడ్లు పెడుతుంది. నాట్లను వారం రోజులలో వేస్తాము అన్నప్పుడు 1 ఎకరాకు సరిపోయే నారుకు 1 kg చొప్పున కార్బోఫ్యూరాన్ 3G గుళికలను చల్లుకోవాలి. నివారించే ఇతర గుళికలను అయినా చల్లవచ్చును, లేదా వేప నూనెను నారుపై స్ప్రే చేయాలి. మరొక పద్ధతి, నాట్లను వేసే సమయంలో వరి నారు కొనలను తుంచి నాట్లు వేసినట్లయితే నారు ద్వారా ప్రధాన పొలంలోకి కాండం తొలుచు పురుగు వ్యాప్తిని అరికట్టవచ్చును. రెండవ దశ వరి నాట్లు వేసిన 15 రోజుల తర్వాత. ఈ దశలోకి కాండం తొలుచు పురుగు వరి ఆకు కొనల మీద గుడ్లు పెట్టడం ద్వారా ప్రధాన పొలంలోకి నాట్ల ద్వారా వ్యాప్తి చెందుతుంది. కావున ఈ దశలో గుళికలను చల్లవలసి ఉంటుంది. సీజంట విట్టాక గుళికలు లేదా FMC పెట్టార గుళికలను లేదా ఇతర కాండం తొలుచు పురుగును నియంత్రించే గుళికలను చల్లవలసి ఉంటుంది. ఈ దశలో తప్పకుండా గుళికలను చల్లవలసి ఉంటుంది. మూడవ దశ నాట్లు వేసిన 25 రోజుల తర్వాత. ఈ దశ చాలా కీలకం. ఈ దశలో కాండం తొలుచు పురుగును నియంత్రణ చేయడానికి రసాయన మందులను స్ప్రే చేయాలి. FMC కొరాజన్ లేదా సీజెంట్ ఆంప్లిగో లేదా ఇతర కాండం తొలుచు పురుగును నియంత్రించే మందులను పిచికారీ చేయాలి. ఈ దశలో 40% పైన వరిలో పిలుకలు వస్తాయి, కావున నియంత్రణ చాలా ముఖ్యం. నాలుగవ దశ నాట్లు వేసిన 40 రోజుల తర్వాత. ఈ దశలో కాండం తొలుచు పురుగును నియంత్రణ చేయడానికి రెండవసారి రసాయన మందును స్ప్రే చేయాలి. నివారణ కొరకు కార్టప్ హైడ్రోక్లోరైడ్ లేదా ఇతర రకాల మందులైనవి కాండం తొలుచు పురుగును నియంత్రించేవి మందులైన స్ప్రే చేయాలి. ఈ దశలో పిలకలు 70% వరకు వస్తాయి. ఐదవ దశ వరి నాట్లు వేసిన 55 రోజుల తర్వాత. ఈ దశలో పిలకలు 100% వస్తాయి. కొత్త పిలకలు రావడం జరగదు. వరి ఈ దశలో పొట్ట దశలో ఉంటుంది. ఏ రసాయన మందులైనా పొట్ట దశ వరకు మాత్రమే స్ప్రే చేయాలి. కంకులు బయటికి వచ్చిన తర్వాత స్ప్రే చేస్తే ప్రయోజనం ఉండదు. ఈ దశలో కాండం తొలుచు పురుగు నియంత్రణ కొరకు ఎసిపేట్ 75 వ్యాప్ను స్ప్రే చేయాలి. 400 గ్రామ్స్ను 1 ఎకరాకు స్ప్రే చేయాలి. ఈ విధంగా పొట్ట దశలో స్ప్రే చేయాలి. ఇప్పుడు చెప్పుకున్న 3 దశలలో రసాయన మందులను తప్పకుండా స్ప్రే చేయాలి. ఈ 5 రకాల దశలలో 3 దశలలో రసాయన మందులను స్ప్రే చేసినట్లయితే 100% కాండం తొలుచు పురుగును నియంత్రణ చేయవచ్చును. ఇదండి ఈ వీడియోను లైక్ చేయండి. ఇతర రైతులకు ఈ వీడియోను షేర్ చేయండి. మరింత వ్యవసాయ సమాచారం పొందాలంటే మన కిసాన్ మన రైతు ఛానల్ను సబ్స్క్రైబ్ చేయండి. మరొక టాపిక్తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.